Hello guys, welcome back to my channel. This is very low banana. Cause उसी दे तगा मन हुआ करने होता है आदमी कहेंगे कौन दिन फाल बाल दिखा वो नबरा करने वीडियो लगा बोलते पीछे क्या फोई जाए तो गैस सजी तो तीन फाल ऐसे इधर करने अभी कम पांच जून नदी जाए से चक्रा दिन मस पवन है इन्हीं पिसारी जाए से आजकल इमान पेस सीजन भी ना है मम फाल सीजन भी ना कस तीन खान की वाई की भी चला हुआ तो ठंडा हुआ करने चुंगल दे देरा बोल दी जाए मतलब आलसी ऐसे बोले भी पाव ना ना कस जैसे तो की बाबो फिर देश सुने कुमार बोला जो तो अम्म हम जिनका इंजॉय करो सब अपने हम भी दिखाओ तो इधर तो लब लंबा होगा कस लेकिन मोरंबर स्केप ना कोई ना सही था इधर कस तो अम्म हम पांच दिन जैसे सारी कहीं भी दिखाओ तो ताकन तो लब फिर जाएगी ना जैसे तो कस Tadi kan tuh itu kan aja. Halo. Hai. Halo. Hai, oh, kami kan pensiun aja. Tadi kan tuh aja aja. So guys, kami kan pensiun kiki gue boleh aja. Stop, apa yang ini dikabo? So guys, sawal kita aja. Sawal lasta saya dia. So guys, nutun lasta kunda tuh. Ini guys ya. Wow. Aji cai takabra. Aji kalau tuh tentang si nuah karni pek kalau pare aja, kami kan stop mana. तो इधर एक बार जी पढ़ो शेख गैस आज राती तो नरेट पिंगी चला वो बस रास्ता तो निकाल से तो बस सदी एक चंद दूर ले जाएगी ना से तो पूछा से तो बस बैकग्राउंड ना तो इधर तो इधर तू बाजी नहीं ना होगी इधर वाले सांडो अधे वाली चाहिए ना से वाली तो नहीं तो इधर लानो तेरे जाओ ला से मैं इधर भी तू जाओ ला से गैस पिंच लाओ ले तो वाले पास तो ऊपर वाली बाप ने खाओ तो गैस सिंपल दे बेरा बोले तो इंटरेस्ट है जी दे गैस साथी तो किचु बिचारे आजे किचु तो इन्हीं का मध्य अलग सलग किरी के ना थका इन्हीं का दे बिचारे असे अच्छा तो बस इधर तो तीन बाजी हुई है और इधर जाके ना पत्ता बनाए खाओ इधर बाजू के इन दो अजीकाली इमान पेस्सी ना हुआ करने और अब लेट चला बोला जो बस अजीकाली 9:39 इनका दे चला वो तीन दो संगम कथा वाला दुखी जी गया था
딱하 이제 아우 이제 이거 뭐가 18 앞에는 게 벌벌 벌벌 봐 니가 이거 그 백대 나가고 여기입니다. 너가 죽었는데 아이씨고 얘네도 기발 기빅대 기발 너가 힘들었나 빨리 너가 끝나야지대 누가이씨 제거라 와마스 데스크를 잡아 가시대 가시 가기 전에 고인되니까 올라야 가시 स्टार्ट असे द्या तीन दाना चार्ट थोडी जे काही सजी तुम्ही का माझी बोलतो एक्सपर्ट असे चेकरा असे काही चेकरा भी थोडे काही चेकरा भी निघा होता इथे थोडं काही दिसायचं बघ इथे मारा तो इथं उलायचं तो गाय लाख पाल दाखले बिशी पाहो तो सही दाखी आपण दिखावं रे बघा नीचे वाली भी कहते असे बघा सीधा असे बघा दुशी पाता असे我们这边停一下。哦，阿比都肩膀里夹我，夹不来，他就我，阿罗手机给你买的夹我，就我。哎，都屁股里他就我这个，哦，一记，如果手机卡我。这个手机得拿过来。तो गाइस सीधा जी बनाएगी ना जा बनाए खाओ फट सब बनाए खाओ और
띵 전화 온 자, 어디 가시? 사이도 반씩 굴을 자시, 하루 사대 액션도 마스 마리 굴 자시. 오, 암산 보알라 자가 또 이니 가시, 띵 가시, 스라운. 또가시 이도 봐시 아직도 이만 말하나 안간 아직도 맨도 띵 졸라고 있대 아직가시 오 바위도 바니핏 뿌리게나 봉지야 또 가시 이따도 아미가 라틴 분할되시 또 가시 이따도 사모야시 소프레티 굴러고 너다간 구리 가디고래 자시 또가시 저 가일로고 이다도 삼 모이지 아제 또가시 어디 아미간도 바짝바나고 아로 파이다전도 얼룩 고가 나가 기티데 전야 아로 러슨 바우리게 난다 벅게 나이게 나지 가시 이루간이 이들로 벌레 잡을대야지 또 가시 바짝바나고 이다도 또 서지도 바짝바나고 이다지 또 아미간 나가 아이템 스티지 만나지 또 가시 사이다 기위 이따도 빛이 든다 아세요? 아니간 자가발레도 이기다 옥톰벌 아이 잡오 빛이 든다 자기가 네분벌도 못하이나 디심벌 니시네 호이지 아이들도 또 가시 섭지도 그네 가고 가시 아루야 디 피시딘 나갈래 A1 타기고 가시 알라 마누가 미팅 졸라올래 아세요? 또 가시 바이 다 준겨 부다도 고가이도 하지 달라 키디데 노벌레 부다지 노가스 고가이 다 준비해 디굴려 하지 아야 하지 다 준비 아야 무대간 거야 기기 봐셔 이뚜 준야 나가볼래 이뚜 또 다간도 피시보는 라스타 사파 구리굴리 아이시고 이제 또 아찔하디 고마워 보셔 다간비 또 다간이 이두 오빠를 빨리 졸라이자고 또 아미간이 니자 빨리 졸라이고 존나 나가야 되고 가야지 이두 디가비다 이두 이두 마스터 피시대 사지대가 슬로건 마스터 또 이 빨리도 이두 피시 빨라지 뽐징대비 피시대 사지 뽐징대비 피시대 사지가 있어 야드비 나가고 또 넥스트 타임 다야겠나 야드 나오래 가고 또 가시다도 라디오 해야지 이제 또 깔아 알라코 이제 하게 너가 사지 갈린도 올라 플랫 부르게 나 졸라 이도 갈니 파짝 뿐나 가기 나 잡어 너가 사지 졸라 원래 구리 까지 하지 아직 갈도 된다 하지 이도 갈니
있어 가위로 저걸 간 지나 아직 감글 볼도 너가 있어 암라 사디도 너도 널리 감글 볼도 에바 나시디 너가 있어 딱한도 이따도 졸라고 올리자 하세 아이 노란 말라 저거 오빠 빨리 졸라고 오 아미간도 올라 보이긴 해 자고 가 있어 암라 인도 수도 이따 하세 이도 가 있어 빛이 뚫을 잘 나가시네 마타 이도 이따 하세 오 아직 아직 스팟사 지지다 아직 빛이 심벌 아직 아직 누가 시대 누구 팟 갈래게 러슬렛 그날 누구 하러 빙 돌아올 때 누가 오 비가 말려 아직 누가 시대도 띵 졸라버리자 하시네 사디다 좀 아껴 부르긴 하자 예 가시 다도 노티 공기세 오가 이래도 자세 오버 발리도 고가 간 잡으라 안 간도 니제 발리가 졸라이 잡어 아로 졸라 이게나 고마워데 사이 다기베 또 아직 갈리도 노티 데도 나 봐보 사이 사이 때 봐보 노디에 비 개크라이 비가리 보대 가이 어 잡아온다 오오오오오 가이스 자 빨리 하지 소리 벌레 빛이 직다라 제가 니제 빨리 졸라 이미 저희 타가브라 아 빨리 팔 거야 그 자리고 자 빨리도 빨리 빛 했다이 지야지 저도 저도 빨리 또 내가 빙 졸라 플랫이 봐야 이거 또 가이스 아 빨리 이만 봐야지 또 자 빨리 이만 봐보 졸라 자고 가이스 또 가야 되기 이제 덩어 덩어 야지 가이스
너랑 강 아직 가 정말 아시 와. 왜 말해 니가 이거 너가 이두 아발이 돌아나가지 아로 이제 프러스트 스타트 이두 아발이 너가 세코 아발 뛰다 돌이지 저도 나무 너가 여대하기나 둘 다 돌릴래지? 너가 여대야? 와우 로가이스 그다도 아무나 라이크 뭉치하세 오케이 뭉치기네 팔바디 가보대가스 오이디야 10:30 오이디야가스 가이스 아직라디 이만 돌이지 아무건 또 제크라도 제크라비만 다시 아로 빙비만 다시 또 가시 이자도 라디오시 팟썩도 갈리 보내 가고 또 고마이 자고 또 갈리 놓고 오대 가시 갈리 딘지니가 다지고 갈리 몇명이 이렇게 가고 내가 있어 너가 진짜 갈리 여기나 고마워 모닝 가스 이때 어디세 오 가스 아시비 마사로 제크라비 사리고 아로 라디두 빙 졸라고 너가 사지 바보나 나 사다지 위가 이길로 비싸게 사고 너가 이때 스텝 나오기나 사다 이때 모닝 가시도 몰라 샀지 이도 가야되기나 인데 마스 기다리고 가시 이다도 밭 가야되시야 왜 들어올라 비하세? 오, 아직 나가지 없는 게 이제 티카고. 너가 아직 고마워라 하세? 아무건, 오, 아직 졸라워라 크디. 아직 나 섭지도, 이뚜, 바로, 이뚜 보내고, 가시. 누가 쌈 나가팟 가야 되겠나? 빙 졸라 올자고.
너무 맛있었지, 얘도. 너가 썸나가 팟카이로. 섭지, 디카오. 두파타. 마스. 알기빙. 뭐가 써줘야 되는 건 나타리 리더지? 가시 또 이제 사파지 오시 이다 빙졸아 올리 자시 대 가시 로가시 또좀 이제 빨리 자고 로 중간 전 오버 빨리 자고 로가시 자시 사이 당기비 아지라 뒤기만 봐고 앞에는 이리 뒤가고 대 로가시 너티 봉시셔야 되나 졸라스고 보고 대 Guys, first sketch. So guys, what is it? Funny thing, you know, guys, such such. You know, guys, right here, yeah. So guys, check it out, boys. Check it out, you do more than that, yeah. So, okay, sorry, Jawa. Guys, are you ready to? Pink 9, eh? If I have a top is to begin a jazz, eh? I wrote job only to ribbon and I say some of us. So, I give it. Okay, Monsigan at the cow, so I'm going to call jazz, eh? So, Kim Monsigana, Kazan La, Ramikan Tora La, Lagina, Bingy to cow, the guys. I'm going to like Kim Monsigan. 희망 들지 않으셨나? 네. 애타이 들었나? 네. 디다비스. 저도 들으셔도 꼬여 꼬들어 가야 돼. 아, 이만 비하세요. Only two bees. 아니, 감비 디다비스 들으셔. 뭐, 근데 당월 들으셔. 모닝 가이즈 또 아찌도 이거 나기 사리고 가이즈 아찌도 팟팟 가려고나 부수 굴러고 아로 다르게 하자고 가이즈 잡히는 얘기 한간 잡아리비라서 얼룩 슬럽게 가고 또 가이즈 가이즈 다기지 또 가이즈 아찌 라베 들두니까 아찌 베들 액땀 비하시 아찌도 하이 스물 삼대 아시대 또 가이즈 딱한 자주 나긴 하지. 또 문이 자주 자고. 또 파티 갈래지. 딱한 자주 나지. 또 딱한 번 보내긴 하지. 에이, 땐 문제가 가야지. 또 가서 중국인데 자에 까빠도 마음 나와. 또 가서 시대도 큰 분 날려지. 자고. 또 가서 또 정도. 제가 비싸 걸다 하세요. 가이스, 사비, 모텀도 빚이 돌아긴 하세요. 여자도 묵고야 하세요. 들! 너 가이스, 이들 나라 싸우라자고.
빨리 나서 러브레 소리가 나자. 오. 또 가시 이따도 보스티비 봉쇄하세. 또 가시 두발라 비트도 빛이 남바하세. 이따 만이 두 나이 트위데스다가 액발 대부나 브라가시 너 위드올라스 딱 사이드 가는 빛이 댕스. 가시 사로 암행한 기바시 암행한 예섭디 가시 이디하세. 암행한 작업을도 빛이 나봐야 또 넥스 타임 시즌 팔대 자오바시 걸리도 이던데 암행한 게 팔바디 가고 가시 또 위드올 사이드 가는 빛이 댕스. 또 가시 사로 위드올도 팔 다시 걸리 모른브라 share good to be, I would like subscribe good to be. So guys, next video there, I'll look on there guys. Bye. Bye.